Hello，大家好，我是浙江小百花越剧团的演员陈丽君。 大家好，我是浙江小百花越剧团的花旦演员李云霄。二人出门来。门前西桥成双对，重楼西桥报喜讯。恭喜贤弟一路平安，一路平安把家归。 卿卿何夜清水塘，鸳鸯成对又成双。两兄啊，银台啥时有红妆？两兄你愿不愿啊？配鸳鸯。 配鸳鸯，配鸳鸯，可惜你银台不是女红妆。 眼前还有一口井，不知道井水有多深。你看这井底两个人，一男一女笑盈盈。 愚兄明明是男子汉，你不该将我比女人。穿着里不是堂，前面到了观音堂。 观音大士眉来照，我与你两兄来拜堂。 贤弟越说越荒唐，两个男儿怎拜堂？走吧。 你我红颜两分开，问两兄，你家中可有亲房配？你早知愚兄未婚配，今日相问为何来？要是你两兄亲地定，小弟替你来做大媒。贤弟替我来做媒，但未知千金是哪一位？ 实是我，哎呀，实是我家小九妹，她品貌实像我英台。 如此多谢贤弟来玉成。两兄你花轿早来抬。梁山伯、 祝英台 在浙江临海给大家拜年了。英台，这里好美啊！ 梁兄，你知道吗？这个东湖啊，开凿于北宋年间，距今已经有1000多年的历史了。而且在当地呢，还保留了很多的宋代年俗，比如说在旁边的紫阳古街，还在举办一场宋韵婚礼呢。我们去看看。 当家的， 咋的还？ 店长， 好嘞！ 大家来自天南海北，相逢有缘，都聚在我这天下客栈。今日新春一辛苦圆满收尾，来来来，我们一起吃个团圆饭吧。朝奉也一块热闹一下呀。 哎呀，哎呀，我老朝奉嘛，就是喜欢吃。 今天一定让你吃个够。哎，你们别忘了，这楼上还住着一对新人呢。那我去叫他们。 兰子，宗庆，方才大婚，我向玉姐调令，过了明日，就要他乡赴任了。 良辰一去，归期无定，与君一别，相思无门。 兰子，无论山高水长，宗庆定不分你。 哎哎，大家快过来！我刚才听说新郎官要走。 啊？这不是刚结婚吗？就要走了？ 那这新娘子得多伤心呀！ 哎呀，搿走不走嘛，团圆饭要吃的呀。 对，咱们就是要开心，定要把这顿团圆饭呐办得热热闹闹。 咱开心，说干就干。哎，老婆子，咱们把当年开赌坊的手艺拿出来，让小夫妻尝尝咱正宗的淄博豆腐。 我说当家的，咱拐起来！ 哎，拐 起来！当家的呀！ 咋的嘿？ 俺得说。 你说不着？ 听见了吗？ 听见了。 咱的豆腐恁又香啊，天儿里火还要好，小娃娃吃了饭又胖呀，老爷爷吃了能乱打锤呀，天儿里火还要好，老奶奶吃了能出高粱啊。 干大姐，我给你买个花手绢儿啊，一个老头还要好，下馆子来一块炒三鲜呐。 这下馆子嘛，来个一盆炒三鲜呀。我们可尝尝味道了嘎。 夫家店的酒，老佣家店个菜，搿一碗么小菜个锁门开，清苦螺蛳味道在。 清苦螺蛳啊！哎哟，这个，哎哟，搿点螺蛳味道，是是啊得里个嘞。 嗨，不要吃啦！ 哎呀，尝个尝尝味道，搿尝尝味道。 哎，新人来啦！新娘子，我这儿有块胭脂，老好了。今天大喜的日子，就得漂漂亮亮的。来，我给你涂上。红色胭脂赛牡丹，香人听啊，侬都风得九重天仙女，也得胭脂也红唇呐。新郎官，你看咋样？我也不用问了，你们看，新郎的眼睛都抽直了。 仙女下凡尘，美哉，妙也。 哎，这喜字是俺写的，这么好的日子，咱得喜上加喜。 好，还是你想的周到，我要把它贴在客栈最显眼的地方。 哎，贴在大门上面怎么样？哎，这么高，俺可够不到。 哎呀，这点小事还是交给我吧。丫鬟，搬凳子来。 哎，小姐。 哎呀，哎呀，这就好了，诸事齐备，真有过节的气氛了。 相聚即是缘分，多谢诸位盛情相邀。 哎呦，你们客气了，天下客栈讲究的是天下一家，好事善事，我老板娘都愿意做。 得了得了，咱们赶紧去准备团圆饭吧，让他们俩说会儿悄悄话。 兰子，请。 惜别离，惜别离，敷衍情思言中语，言思细细似秋风，风轻难杀我。哎，上去讲讲两声啊。今朝在这个天下客栈，我这个天下第一吃客嘛，见证这对天下第一美眷哎。 哎，不对呀，我们都见证了，凭啥你是天下第一？ 对呀，我们夫妻俩磨的豆腐，哎，俺老婆子写的喜字儿也小有功劳啊。 对呀，我看我的功劳最大。 没错，除了我们家小姐，谁能挂上这个喜字？ 对呀，我的功劳最大，我的功劳最大。我们不是要偷看，我们就是怕你们还有什么需要。 对对对对，我都听到了。诸位各展技能，就是独一无二。我看这天下第一，就是天下唯一。有道是各美其美，乃是天下大美。 说得好，那我们就在这非比寻常的团圆之夜，一起来拜个年吧！祝大家 新春快乐，团团圆圆。 接下来啊，我要给大家介绍一下我身旁的这一位，来自越剧《新龙门客栈》的老板娘李云霄。云霄您好，看来今天咱们店里不营业。 是啊，今天这么喜庆的日子，我特地从龙门山赶来，给大家送个祝福。 哎呀，太好了！ 在这里祝大家龙年大吉，喜气洋洋。哎，我跟您说，今天来的可不只有我，你看台上是我们龙门客栈的贾婷。龙门山有雨， 学院呼啸山， 莫上唱呼啸， 一在走龙门。龙年到，祝各位鱼跃龙门。 龙年到，祝大家龙行大运。哎，云霄，你的搭档呢？ 哦，我的搭档。就是那个心里的台词，你刚刚什么都没想。 没有。哎，这就是刚才云霄没有传上来那一句，是吧？ 好的，送你了。想对所有的观众朋友们说，谢谢你们在过去的这么多时间里面对我们的爱护和支持，我们一定会继续努力。我只想看你的浓眉一下。 哪一下？新年快乐！新年快乐！大家好，我是陈丽君。 大家好，我是李云霄。祝大家新年快乐，万事如意。新的一年，我们继续剧场见。